धन्यवाद करिबा प्रशंसा किनो धन्यवाद किनो आजिरो प्रभु को निकटको प्रभु तांकर संतान मानकु बाछिले नेंजो महापुर तने मिरकमाके बच्ची कितेसे आज तांको पई प्रभु स्वर्ग राज्य रे एतो आनंद उल्लास रे अछंदी नेंजो स्वर्गराज त गपा राहत उल्लास त माने आसन त माने के प्रभु को प्रशंसा धन्यवाद करिवा प्रेज द लॉर्ड प्रशंसा किनो हालेलुया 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 धन्यवाद धन्यवाद हालेलुया हालेलुया धन्यवाद धन्यवाद स्तुति किनो बजाता धन्यवाद धन्यवाद शिवता परमेश्वर धन्यवाद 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 प्राण को उद्धार को परमेश्वर धन्यवाद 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 తండ్రి మీకు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం ప్రభు యేసువా ఈ రోజు నాయనా ఎంతమంది అయితే బాప్తిసం తీసుకున్నారో నేను జతదన బాప్తిస్మ తుబాహు వారందరిని ఇది మొదలుకొని మీ చేతులకు సమర్పిస్తున్నాను నేను జే ఆరంభ కియన శేష దాన మీ కృపలో వారిని భద్రపరచండి నేను తమకి మీ కర్మతల నేకి సురక్షిత వారిలో నూతనమైన శక్తిని ఇవ్వండి తమతో పూర్ణ శక్తి కమకి నూతన బలముతో నింపండి పూర్ణ బలమితల పరిపూర్ణ ప్రార్థన పరులుగా చేయండి ప్రార్థనాశీల వ్యక్తులకి పరిశుద్ధులుగా చేయండి పవిత్రమైన వ్యక్తులకి మీ కొరకు ఒక బలమైన సాధనాలుగా మీరు వాడుకోండి బహు బలవాన్ వ్యక్తిని వాడకుండా ఇది మొదలుకొని వారి చుట్టూ కంచి వేస్తూ ఉన్నాం నేను ఆరంభే కన్నా తమ చుట్టూ గుర్చితే ఎటువంటి కష్టాలు వచ్చినా వాటిని నిలబడే శక్తిని ఇవ్వండి ఏదైతే కష్టం వస్తాయో మాపుర కోసం నిన్నైతే శక్తి పొందిపోయి మీ కార్యాలు జరిగించండి నీ గొప్ప కమా జరిగి మీరే దీవించి ఆశీర్వదించండి మీరు తమకి ఆశీర్వాదం కీముంచి దుష్టుడిని జయించగలిగే అభిషేకం దయచేయమని శైతాన్ని జయించగలిగే శక్తి ఎవరికి హిమం ప్రార్థన ఆత్మతో నింపమని ప్రార్థిస్తున్నాం ప్రార్థన ఆత్మతో పరిపూర్ణ కీముంచి యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి జీసుదుడై వీసనా పట్టమి తండ్రి ఆమేన్ ఆమేన్ మన తండ్రి ప్రేమయు ప్రభువైన యేసుక్రీస్తు కృపయు పరిశుద్ధాత్మ యొక్క సహవాసం సన్నిధి కూడి వచ్చిన మనకును బాప్తిసం తీసుకున్న బిడ్డలకు ఇచ్చిన ప్రభు కృపతో నడిపించి ఆశీర్వదించును గాక.